హే ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అమ్మ కుట్టి. నేను మీ నిహారిక. ఏంటండి నిహారిక ఈ మధ్య అసలు వీడియోసే పోస్ట్ చేయట్లేదు అని అనుకుంటున్నారు కదా, అందుకే వచ్చేసా. నాకు కూడా వెకేషన్కి వెళ్ళడం వల్ల కొంచెం టైం సరిపోలేదు వీడియోస్ అవి ఎడిట్ చేసి పోస్ట్ చేయడానికి. కానీ ఇప్పటి నుంచి మాత్రం వీక్లీ వన్స్ నేను వీడియో అప్లోడ్ చేయడానికి ట్రై చేస్తాను. ఓకే, మీరు మాత్రం మర్చిపోకుండా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ కూడా చేయండి. ఇవాళ వీడియో వచ్చేసి అన్బాక్సింగ్ వీడియో. ఏం అన్బాక్స్ చేస్తుంది అని అనుకుంటున్నారా? నైకాలో పింక్ లవ్ సేల్ అని జరుగుతుందండి. ఫిబ్రవరి 6th to 12th వరకు ఈ సేల్ లైవ్లో ఉంటుంది. సో ఇందులో నేను కొన్ని స్కిన్ కేర్ ప్రోడక్ట్స్ని ఆర్డర్ చేశాను. అదే ఈ బాక్స్. సో లెట్స్ అన్బాక్స్ దిస్. జనరల్గా నాకు బాక్సెస్ ఓపెన్ చేయడంలో పేషెన్స్ చాలా తక్కువ. సో ఎలా పడితే అలా ఇప్పేస్తున్నాను. ఇవండి నేను ఆర్డర్ చేసిన ప్రోడక్ట్స్. ఇందులో నేను టోటల్గా 4 ప్రోడక్ట్స్ నేను ఆర్డర్ చేసినవి. ఈ 4 ప్రోడక్ట్స్కి నాకు 3 ప్రోడక్ట్స్ ఫ్రీగా వస్తున్నాయి అన్నమాట. 2 ప్రోడక్ట్స్ ఇంకా షిప్పింగ్ స్టేజ్లోనే ఉన్నాయి, అవి ఇంకా డెలివరీ అవ్వలేదు. సో డెలివరీ అయ్యాక నేను మీకు మళ్ళీ ఇంకో వీడియోలో చూపిస్తాను. ప్రస్తుతానికైతే ఇందులో ఈ 3 ప్రోడక్ట్స్ నేను కొన్నవి అండ్ ఈ 2 ప్రోడక్ట్స్ నాకు ఫ్రీగా వచ్చినవి అనమాట. ఈ 3 ప్రోడక్ట్స్ని నేను మీకు ఇప్పుడు ఓపెన్ చేసి చూపిస్తాను ఫస్ట్. అండ్ మీకు ముఖ్యంగా చెప్పాల్సింది ఏంటంటే, ఇవి ఏవి ప్రమోషన్ వీడియోస్ కాదు, స్పాన్సర్డ్ వీడియోస్ కాదు. ఇవి ఓన్లీ నా సొంత డబ్బులతో నేను కొనుక్కున్న ప్రోడక్ట్స్ అనమాట. నేను యూజ్ చేసి ఇవి నాకు మంచిగా అనిపించిన ప్రోడక్ట్స్ని నేను పర్చేస్ చేసినాను. ఇది వచ్చి డాట్ అండ్ కీ వారి 72 hour హైడ్రేటింగ్ జెల్ విత్ ప్రోబయోటిక్స్ అండి. ఈ మధ్య కాలంలో నేను యూజ్ చేసిన ది బెస్ట్ మాయిశ్చరైజర్ అంటూ ఏదైనా ఉన్నదంటే అది ఇదే. నాకైతే చాలా నచ్చింది. ఇందులో ప్రోబయోటిక్స్ ఉంటుందండి. ప్రోబయోటిక్ ఏం చేస్తుందంటే మన స్కిన్లో ఉన్న న్యాచురల్ గ్లోని అలా రిటైన్ చేయడానికి ఇదైతే యూజ్ అవుతుంది. వింటర్స్లో ఇదైతే చాలా యూస్ఫుల్ అండి. ఇది వచ్చి 25 ml నేను పెట్టిన ప్యాక్. అది నాకు వచ్చి ఎంత పడిందంటే 244 రూపీస్ పడింది ఈ సేల్లో. ఇప్పుడు మీకు దీన్ని అన్బాక్స్ చేసి చూపిస్తాను లోపల ఎలా ఉంటుంది అనేది. చిన్నది ఉంటుంది, చాలా క్యూట్గా. అండ్ వీళ్ళ ఇన్స్ట్రక్షన్స్, ఒక కార్డ్ కూడా ఉంది. నెక్స్ట్ దీని లోపల ఇలా ఉంటుంది. ఈ బాక్స్లో ఇది కానీ ఇది నేను 25 ml పెట్టాను. చిన్నగా క్యూట్గా భలే ఉంది కదా. ఇదన్నమాట ది బెస్ట్ మాయిశ్చరైజర్ ఐ హ్యావ్ కమ్ అక్రాస్ టిల్ నౌ. నాకైతే చాలా నచ్చింది. అన్బాక్స్ చేద్దాం. నెక్స్ట్ వచ్చి నేను సీరం ఆర్డర్ చేశాను. ఇది విటమిన్ సి సీరం, ప్లమ్ కంపెనీది. మ్యాండరిన్ అండ్ విటమిన్ సి సీరం అనమాట. ఇందులో విటమిన్ సి 15% ఉంటుంది. ఈ విటమిన్ సి సీరం వచ్చి మన స్కిన్ యొక్క గ్లోని ఎన్హాన్స్ చేయడానికి, అలాగే డార్క్ స్పాట్స్, పిగ్మెంటేషన్ అండ్ సన్ డ్యామేజెస్ ఉన్న వాళ్ళకి స్కిన్ మీద ఇదైతే చాలా ఎఫెక్టివ్గా పనిచేస్తుందండి. ఇంకొక సీరం ఇది వచ్చి నియాసినమైడ్ అన్నమాట. సో ఇది కూడా ప్లమ్ కంపెనీదే. నియాసినమైడ్ 10% నియాసినమైడ్ ఉన్న సీరం. ఈ 2 సీరమ్స్ నాకు వచ్చి 650 పడింది అంతే. ఇది ఒక
రీజనబుల్ ప్రైస్ అనే చెప్పచ్చు ఈ సేల్లో, ఈ రెండు కాంబినేషన్లో. అండ్ ఇది మిక్స్డ్ విత్ రైస్ వాటర్ అండ్ నియాసినమైడ్ సీరం అండి. బ్లెమిషెస్ కోసం అండ్ యాక్నీ మార్క్స్ కోసం, అండ్ ఆల్సో ఇట్ రెగ్యులేట్స్ ద సెబమ్ ప్రొడక్షన్. సో ఆయిలీ స్కిన్ ఉన్న వాళ్ళకి కానీ ఆల్ టైప్స్ ఆఫ్ స్కిన్ వాళ్ళకి ఇది సూట్ అవుతుంది. సో ఈ సీరం కూడా నాకు ఆఫర్లోనే వచ్చింది. ఇప్పుడు దాకా చూపించిన 3 ప్రోడక్ట్స్ అయితే నేను ఆర్డర్ చేసినవి. అండ్ ఈ 2 ప్రోడక్ట్స్ చెప్పాను కదా నాకు ఫ్రీ వచ్చినాయి. అవి ఏంటంటే ఇది వచ్చి ప్లమ్లో నేను ఆర్డర్ చేసిన 2 సీరమ్స్కే నాకు ఇవి ఫ్రీ వచ్చినాయండి. ప్లమ్ ప్రోడక్ట్స్ ఇంకేం ఆర్డర్ చేయలేదు. ఆ 650కే నాకు 4 ప్రోడక్ట్స్ వచ్చినట్టు అనమాట. అంటే అవి 2 సీరమ్స్, 2 ప్రోడక్ట్స్ అండ్ 2 ఫ్రీ అనమాట. ఇదేంటంటే రోజ్ వాటర్ టోనర్ ఒకటి వచ్చింది ఫ్రీగా నాకు. ఇది కూడా ప్లమ్ కంపెనీదే. అండ్ ఇంకొకటి వచ్చి ఇది బాడీ ఆయిల్ అంట, ప్లమ్ కంపెనీదే, వెనిలా వైబ్స్ అని ఉంది. సో ఇది ఒక చిన్న ప్యాక్. సో ఇవండి నేను ఆర్డర్ చేసిన ప్రోడక్ట్స్. మీకు తెలిసే ఉంటుంది సీరమ్స్ అవన్నీ ఎప్పుడు వాడాలనేది. మన స్కిన్ కేర్ రొటీన్లో ఫస్ట్ మనం క్లెన్జర్, ఆ తర్వాత టోనర్, ఆ తర్వాత సీరం అండ్ దెన్ మాయిశ్చరైజర్ అండ్ ఫాలోడ్ బై సన్ స్క్రీన్ వాడతాము. ఇదండి ఇవాళ వీడియో. నెక్స్ట్ వీడియోలో షిప్పింగ్ స్టేజ్లో ఉన్న ఇంకో 2 ప్రోడక్ట్స్ కోసం వాటి డీటెయిల్స్ అన్నీ నెక్స్ట్ వీడియోలో నేను మీతో షేర్ చేస్తాను. సో అంటిల్ దెన్ స్టే ట్యూన్ టు అమ్మ కుట్టి. అండ్ ఆల్సో మర్చిపోకండి, ప్లీజ్ సబ్స్క్రైబ్.